มันเป๋นวัยของความขาลง ญาติโยมเนาะ ขาลง ทุกสิ่งทุกอย่างมันเป๋นขาลง อันนี้เป๋นเรื่องของธรรมะ เรื่องของธรรมชาติ ตี้มันเกิดขึ้นกับมนุษยชาติคนเฮาทุกคน บ่ว่าตั๋วตนคนเฮาและต้านตังหลายก็เหมือนกั๋นนะ มีสภาพเช่นเดียวกั๋น เกิดขึ้น ตั้งอยู่ และดับไป สุดท้ายเฮาก็ต้องปิดฉากของใผของมัน กำว่าปิดฉากนี่ก็เป๋นสำนวนของก๋าน สมัยก่อนโบราณเปิ้นเล่นอีเก เล่นละคร ไปต๋ามจังหวะตี้เฮาไปดู พอจบอีเก จบละครแล้วก็ต้องปิดฉาก ปิดละ จบละก๋านเล่น จีวิตของคนเฮาก็เหมือนกั๋น เมื่อเฮาปิดฉากของวัยของสังขาร ของความแก่ความเฒ่า ของความเจ็บความต๋าย สุดท้ายเฮาก็ต้องปิดฉาก เฮาโลดเล่นอยู่ในสังคมโลก อยู่ในสังคมปัจจุบัน เหมือนกับเฮาเล่นละคร บทบาทบางต๋อนก็บ่เหมือนกั๋น บางทีก็เล่นเป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นเต้า บางทีก็เล่นบทบาทเป๋นตุ๊เจ้าพระสงฆ์ แต่บทบาทของละครตี้เฮาได้แสดงในโลกเนี่ย ญาติโยม เสร็จแล้วก็ต้องปิดฉากของใผของมัน บทหมดละครก็ต้องปิดฉากของใผของมัน อย่างนี้เป๋นต้น ว่าผู้นั้นจะยิ่งใหญ่มาจากตี้ไหน จะมีความรู้ความฉลาด จะมีความเก่งกาจแค่ไหนก็ต้องปิดฉากของใผของมัน ต๋ามกฎของอนิจจัง ทุกขัง อนัตตา นี่เฮาต้องศึกษาเรียนรู้โดยญาติโยมต้านตังหลาย ตะวานี้ก็บ่ได้มาออกรายก๋านสดนะ กับญาติโยม เพราะว่าได้เดินทางไปร่วมในก๋านเจริญพระพุทธมนต์ ในก๋านเปิดอาคารของ อปจ. องค์การบริหารส่วนจังหวัดเชียงใหม่ ซึ่งนายกคนใหม่คือคุณพิชัย คุณพิชัยนี่ได้รับเลือกตั้งเป๋นนายกคนใหม่ ก็บ่ได้ลืมศาสนา เอาตุ๊เจ้าพระสงฆ์เป๋นเครื่องนำตาง เอาธรรมะสิ่งตี้ถูกต้อง องค์การบริหารส่วนจังหวัดเชียงใหม่ก็ตั้งเลยไปหนตางตี้ลอด หนตางลอดตี้จะเลี้ยวหน้าสำนักงาน หน้าก๋านตี้นั่นไปหน้อย ตี้จะเลี้ยวไปตางปู๊นน่ะ ไปตางกาดรวมโชค ญาติโยมนะ เฮาเข้าไปโน่นก็เป๋นตี้สถานโอโถงโอฬาร นมนานละบ่ได้เข้าไปร่วม เปิ้นก็ไปร่วม แล้วก็มีก๋านเจริญพุทธมนต์ มีก๋าน โอ้ ผู้คนไปนักหนา มีสมเด็จพระ สมเด็จวัดยานนาวา เจ้าพระคุณสมเด็จวัดยานนาวากรุงเทพฯ มาเป๋นประธาน พระสงฆ์เจริญพุทธมนต์ก็ประมาณ 50 กว่ารูป ส่วนมากก็จะเป๋นเจ้าคณะอำเภอ และพระเถรานุเถระ ตี้องค์การบริหารส่วนของจังหวัดได้นิมนต์ไปในก๋านประกอบพิธี ก็เสร็จแล้วก็ฉันเพล แล้วก็ได้เลยไปเยี่ยมผู้อำนวยก๋านโรงพยาบาลฝาง ได้ฟักฟื้นรักษาตนอยู่ตี้โรงพยาบาลมหาราชเชียงใหม่ ก็อาก๋านตี้ต้านได้ฟักฟื้น ก๋ำลังตี้จะดูแลสุขภาพร่างกายก็ดีขึ้นเรื่อยๆ นะ ดีขึ้นเรื่อยๆ หลังจากนั้นก็กลับมาฝาง กลับมาฝาง เถิงฝางก็ประมาณเกือบจะ 4 โมง ญาติโยม 4 โมงเย็น 4 โมงเย็น ก๋านตี้เฮาได้เดินตาง ญาติโยมนะ เดินตางขึ้นรถ นั่งในอาก๋านตี้แคบๆ ตี้ในรถก็ทำหื้อร่างก๋ายนี่อ่อนเปลี้ยเพลียแรง โดยวัยของสังขาร โดยวัยของความปัจฉิมวัย และก็ต๋อนค่ำก็ได้ไปเตสน์เตสนาธรรม ตี้งานศพของนางสาวอภิญญา อุ่นคำ ตี้โก๊งแม่มาว อันนี้ก็เป๋นหลานของป้อคำสิทธิ บ้านเสาหิน ป้อคำสิทธินี่ก็เป๋นคนตี้ดูแลฮับใจ๊ก๋านของตังวัดตังวา ก็ไปร่วมอนุโมทนาตวยกั๋น เมื่อคืนตี้แล้วนี่คนตั้งใจ๋ฟังธรรมะ ธรรมะตี้หลวงพ่อไปเตสน์ก็คือธรรมะบรรยาย บรรยายเรื่องของสังขารธรรม เรื่องของก๋านเกิดทุกข์ คนเฮาเกิดมามันตุ๊กข์เหมือนกั๋นหมด คนตั้งใจ๋ฟังดี เพราะเป๋นโรงรถ โรงล้างรถเก่า โอ้ โอโถงโอฬาร ตั้งใจ๋ฟัง ก๋านเตสน์ธรรมแสดงธรรมหื้อแก่ญาติโยมนะ บ่ใจ้ว่าจะสำเร็จทุกครั้งไป บางครั้งเนี่ยไปเตสน์ธรรม คนก็บ่ตั้งใจ๋ฟัง เครื่องเสียงก็บ่ดี ฮ้อนก็ฮ้อน ยุงก็กัดตังหลังตวย แล้วก็เป๋นตี้อับตวย ตี้อับก็หมายความว่า คนผู้ฟังน่ะ มันบ่หันตุ๊เจ้าเตสน์ องค์เตสน์ ตุ๊เจ้าองค์เตสน์นี่ก็ ญาติโยมผู้ฟังธรรมนี่ก็ตั้งใจ๋ฟัง แล้วก็เปิ้นจะกวาดสายต๋าไปทั่วนะ คนตี้ตั้งใจ๋ฟัง แล้วก็เครื่องเสียงเนี่ยญาติโยมสำคัญมากนะ เครื่องเสียง เครื่องขยายเสียงนี่นะ ถ้าเครื่องเสียงมันบ่ดัง มันหอน ไมค์บ่ดีเนี่ย เรียกว่าหมดอารมณ์ในก๋านเตสน์ก๋านแสดงธรรม เมื่อคืนตี้แล้วนี่ก็เตสน์ชั่วโมงป๋าย เรียกว่าเครื่องเสียงก็ดี คนผู้ฟังก็ดี ญาติโยมเจ้าภาพว่า โอ้ วันนี้เต็มใจ๋ อิ่มใจ๋ในก๋านฟังธรรม ธรรมะตี้เอาไปเตสน์นั้นก็บ่ใจ้ว่าเป๋นธรรมะจั๊นสูงอย่างใด ก็คือเรื่องของก๋านเกิดดับของสังขาร นางสาวอภิญญา อุ่นคำเนี่ยอายุ 30 ปี๋นะ ญาติโยมนะ 30 ปี๋ โอ้ หนุ่มแน่น จบก๋านจบงาน ฮับปริญญามา โรคภัยไข้เจ็บ โรคตี้ยาบ่หายก็คือโรคมะเร็งเนี่ยนะ ญาติโยมนะ มะเร็ง บางทีเฮาก็นึกว่า เฮาบ่ไปสูบบุหรี่ บ่ไปกิ๋นเหล้าเมายา แต่โรคเนี่ยเป๋นจาใดจึงเกิดขึ้นกับคนนั้นท่านนั้นนะ มีโรคมะเร็งตางตับพ่อง ตางไส้ ตางโรคตางกระเพาะอาหารพ่องเนี่ย ญาติโยม อันนี้คือสรุปแล้วว่าคนเฮาเกิดมานี่นะ จะมีโรคประจ๋ำตั๋วเหมือนกั๋นหมด ญาติโยม จะมีมาก มีน้อย มีเต้าใดนั้น แล้วแต่บุญกรรมนำส่งตี้เฮาได้ฮับสัมผัสกับโรคภัยไข้เจ็บนานาต่างๆ โรคภัยไข้เจ็บตี้เกิดขึ้นกับมนุษย์โลกเนี่ยแตกต่างกั๋นไป บางทีก็มีโรคความดันสูง ความดันต่ำ โรคกระเพาะลำไส้ โรคหายใจ๋ โรคไอ โรคหอบ มีจิปาถะ เฮาจะฮู้ว่าคนเฮาเป๋นโรค เป๋นคนป่วยเนี่ย ญาติโยม ต้องไปตี้โรงพยาบาล โรงพยาบาลนี่เฮาไปนึกว่าบ่มีใผ ญาติโยม ปูดเต้า ตึก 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 ยิ่งกว่าปอยหลวงนะ แต่โรงพยาบาลในปัจจุบันเนี่ย ญาติโยม เปิ้นมีสายตรง สายตรงของโรคนะ สายตรงของโรคก็คือจ๋ำเพาะตางว่าเฮาเป๋นโรคอะหยังเนี่ย เปิ้นจะแยกออกไป บ่ใจ้รวมอย่างสมัยก่อน จะเจ็บปวดนั่นก็ไปตี้รวมหมอตี้เดียวบ่ใจ้ เปิ้นก็มีแยกๆ ออกไป ญาติโยม นี่ว่าโรคสมัยปัจจุบันเนี่ย ตี้โรงพยาบาลเนี่ย เป๋นโรคจ๋ำเพาะ แล้วก็หมอนัดตวย ใน 3 วันตี้แล้วเนี่ย อาตมาก็ไปตี้โรงพยาบาล หมอก็นัดไปดูฟัน ญาติโยมนะ ไปดูฟันดูเขี้ยวตี้เฮาใจ๊มาเมินเนี่ย มันเป๋นแมงพ่อง มันผุพ่อง แล้วก็มันหล่อน มันหลุดไปพ่อง แล้วก็ใส่ฟันใหม่ ฟันใหม่นี่มันไปกระทบกับเหงือก มันเจ็บ มันปวด หมอเปิ้นก็นัด นัดแนะไปบริการ ตุ๊เจ้าพระสงฆ์นี่เปิ้นก็บริการฟรีนะ ญาติโยม อาศัยเงินทุนตี้เปิ้นสะสมบริจาคไว้สำหรับสงฆ์ อย่างโรงพยาบาลฝางเนี่ย ญาติโยม แต่ว่าเฮาไปนี่ต้องต๋ามหมอนัดนะ หมอนัด บางทีก็ลืมไปเหีย ลืมไปเหียหมอนัด เพราะว่าภารกิจของตุ๊เจ้าพระสงฆ์เนี่ยก็บ่แน่นอน ตี้ถูกนิมนต์หยังมา เพราะฉะนั้นต้องไปต๋ามหมอนัด ไปโรคฟัน หมอก็ตรวจฟัน แล้วก็อุดฟัน รากฟันเสร็จเรียบร้อย เปิ้นก็ตรวจเลือด ตรวจเลือดเนี่ย โอ้ ผลปรากฏว่าเบาหวานน้ำตาลสูง ก็ไปตี้โรคแหมแผนกนึ่งเกี่ยวกับโรคความดัน โรคเบาหวาน ตรวจเช็คร่างกายเรียบร้อยแล้ว เปิ้นก็ตกยาหื้อนะ ตกยาก็แนะนำหื้อฉันยา แนะนำหื้อรักษาเรื่องก๋านกิ๋น ก๋านบริโภคอาหาร บ่ใจ้ว่าปะปุ๊บแล้วก็ฉันเลย อิ่มเลย บ่ใจ้ เปิ้นว่าต้องเลือกสรรในก๋านกิ๋น ในก๋านบริโภค เหมือนกับพระพุทธเจ้าได้ตรัสสอนหื้อแก่สาวกว่า จะพิจารณาจะฉันข้าวอาหารเนี่ย ต้องพิจารณาเหียก่อน ว่าอันใดตี้มันถูกต้องกับโรคภัยไข้เจ็บ มันบ่แสลง มันบ่ทำหื้อร่างกายเจ็บปวด หรือเป๋นเทาเป๋นดัน บ่ขับบ่ถ่ายนี่ก็งดเว้นนะ พระพุทธเจ้าสอนหื้องดเว้น พิจารณาเถิงจะฉันได้ อันนี้ญาติโยม โรคภัยไข้เจ็บเนี่ย เป๋นสิ่งตี้อยู่กับตั๋วคนเฮา มนุษย์โลก เพราะว่าตั๋วคนเฮาเนี่ยประกอบด้วยธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม อากาศธาตุ วิญญาณธาตุ รวมแหมสองธาตุเป๋นธาตุหก ธาตุตังหมดนั้นอยู่รอบๆ ตั๋วเฮานะ เมื่อธาตุตังดินน้ำลมไฟอยู่รอบตั๋วเฮาเนี่ย มันแปรปรวน มันแปรปรวน มันเกิดเปลี่ยนแปลงต่างๆ สภาพสิ่งแวดล้อมก็มากระทบกับตั๋วเฮา ญาติโยม กระทบตั๋วเฮาก็ทำหื้อธาตุสี่ในต๋นตั๋วเฮาเนี่ย เปลี่ยนแปลงไปตวยนะ เปลี่ยนแปลงไปตวย ญาติโยม นี่เป๋นเรื่องของธรรมดานะ ความเจ็บไข้ได้ป่วย ความเปลี่ยนแปลงของร่างกายสังขาร ยิ่งความต้านทานของร่างกาย เฮาแก่เฮาเฒ่าวัยชราและญาติโยม ความต้านทานมันมีน้อยนะ อะหยังตี้เกิดขึ้นก็ได้รับผลกระทบเวยกว่าในความเป๋นหนุ่มเป๋นก๋ำ โอ้ บ่าเดี่ยวนี้เป๋นตี้น่าระวังเน่อ คนหนุ่มคนก๋ำบ่ค่อยตี้จะรักษาสุขภาพ ญาติโยม ตี้ว่าอย่างอี้ก็เพราะว่าทำหื้อตั๋วเองเนี่ยเปลืองตั๋ว เช่นว่าไปสูบบุหรี่ ไปกิ๋นเหล้าเมายา ไปสูบยาเสพติด ผลตังหลายตังปวงน่ะ มันไปกระทบกั๋นในร่างกาย ร่างกายเฮามีปอด มีตับ มีลำไส้ มีอะหยังต่างๆ บางคนนี่สูบบุหรี่นะ ญาติโยม หูบสูบเข้าไป เอาควันไปเผาปอด เอาควันไปเผาทอนซิลนะ ใหม่ๆ ก็ความต้านทานของร่างกายยังมีอยู่ เป๋นหยัง พอแก่เฒ่าค่ำคร่าชรามา เอาละ เป๋นโรคไอ โรคเปลี่ยนแปลง ก็มาได้เถิงต๋นตั๋วเฮาคนเฮา แต่ก่อนนี่ก็ หลวงพ่อก็สูบบุหรี่เหมือนกั๋นนะเนาะ ป๋นเณร เป๋นพระวัยรุ่น เป๋นหยังเนี่ย สูบบุหรี่ เคือกกั๋น เคือกกั๋น ว่าเท่เก๋ไก๋ สูบบุหรี่เนี่ย มันเป๋นเริ่มต้นของยาเสพติด ญาติโยม พอได้รับผลกระทบ เป๋นโรคกระเพาะอาหาร ตื่นขึ้นมา วาก วากเนี่ย ลมไปต้อน ไปหาหมอ หมอว่าท่านสูบบุหรี่ก่อ เนี่ย เป๋นต้นเหตุของโรคกระเพาะมีแผล โรคอาหาร แล้วเฮาไปเตสน์ธรรม ไปแสดงธรรมตี้ไหนนี่ ญาติโยม มันไปต้อนเอาหัวใจ๋ตึกตึกตึก คล้ายหัวใจ๋จะช็อตนะ จะช็อต แล้วก็หลังจากนั้นมาก็ กูไม่เอากับมึงละ สวะวางละ ญาติโยม บ่สูบ บ่เสพละ นี่ตัดโดยซื่อๆ เลยว่าหักดิบ เปิ้นมาตานมาเอาหยังก็บ่สนใจ๋ละนะ บ่สนใจ๋ บ่มีความโลภตี้จะไปสูบนะ ญาติโยม เพราะว่ามันเป๋นพิษเป๋นภัยต่อร่างกาย เพราะฉะนั้นในช่วงบั้นท้ายสุดท้ายของชีวิตเนี่ย ตั๋วใผตั๋วมันเน่อ ญาติโยมเน่อ ดูแลสุขภาพร่างกาย ดูแลธาตุสี่ของเฮาอะ ดูแลดินน้ำลมไฟ อากาศธาตุ วิญญาณธาตุในต๋นตั๋วเฮา พระพุทธเจ้าสอนเฮาเปิ้งตั๋วเอง รักษาตั๋วเก่า อันนี้เป๋นสุดยอดธรรมะตี้พระพุทธเจ้าได้สอน อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร ชยา ตนแลเป๋นตี้พึ่งของตน ใครเล่าจะมาเป๋นตี้พึ่งแก่ตนได้ ถ้าเราไม่พึ่งตัวเอง ไม่รักษาตัวเอง อย่างนี้เป๋นต้น ฝากไว้ วันนี้วันตี้ 21 ละ ญาติโยม 21 วันงานเฮาจะทำบุญสรงน้ำพระเจ้าใหญ่ คือขึ้น 13 ค่ำเน่อ วันตี้ 24 วันปุ๊ดตี้ 24 นี่ เดือนกุมภาพันธ์ เป๋นวันตี้เฮาลงฤกษ์ลงฐานสร้างพระเจ้าใหญ่ ไว้บนวัดพระธาตุศรีมหาโพธิ์ตโปธาราม หรือพระธาตุม่อนปิ่นเดิม อยู่ตี้ตำบลโป่งน้ำร้อน อำเภอฝาง จังหวัดเชียงใหม่ ทุกปี๋วันตี้ 24 กุมภาพันธ์ เฮาก็จะมีงานสรงน้ำสมโภช ญาติโยม งานปี๋นี้ก็ได้รับความเมตต๋า เอื้อเฟื้ออารี มีจิตเมตต๋าจากศรัทธาญาติโยมตี้ร่วมทำบุญถวายข้าวน้ำปัจจัย แล้วก็สังฆทานตี้นิมนต์ครูบาอาจ๋ารย์หัววัดต่างๆ ได้ไปเจริญพระพุทธมนต์ ก็มีดังต่อไปนี้เน่อญาติโยมเน่อ เจ้าภาพสังฆทาน 65 ชุด ชุดละ 1,000 บาท วันสรงน้ำพระธาตุ 24 กุมภาพันธ์ มีดังต่อไปนี้ หนึ่ง ป้อใจ๋แม่คำ เกื้อการุณวงศ์ บ้านหัวฝาย นึ่งสัง 1,000 บาท ป้อดาบสุพจน์ แม่จินทนา ถาวงศ์ บ้านหัวฝาย นึ่งสัง 1,000 บาท นายพงศธกร นางพัทธิสกุล สุวรรณพิมล บ้านหนองยาว นึ่งสัง 1,000 บาท แม่บัวพัด กุรัน บ้านแม่สูน ต้นส้าน นึ่งสัง 1,000 บาท แม่นิพา มุนเทียน บ้านม่อนปิ่นใต้ นึ่งสัง 1,000 บาท คุณครูธิรินทร์ รัตนดาว ครูชำนาญการพิเศษ สัง 1,000 บาท คุณวัฒนาพร กิตติกูล เจ๊แดง หลังโลตัสฝาง นึ่งสัง 1,000 บาท ป้อน้อยเกษม แม่จันสม วงเครียน บ้านม่อนปิ่นใต้ นึ่งสัง 1,000 บาท ป้อสิงห์คำ แม่นิตยา ศรีธิ บ้านเสาหิน นึ่งสัง 1,000 บาท แม่ขันแก้ว ปานหมอก บ้านหนองห้ง นึ่งสัง 1,000 บาท นางสาวณัฐสกุล แซ่กุย บ้านหัวฝาง นึ่งสัง 1,000 บาท แล้วก็แม่จันตา ชัยวงศ์ บ้านสวนดอก นึ่งสัง 1,000 บาท แล้วก็